นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตะโพ ตีติ ทำท่าคันคอไว้ คือโอกาสต่อไปเป็นการฟังเทศน์ฟังธรรมนะ เนื่องในวันพระเฮานี่ละ การฟังเทศน์นี่ก็คือฟังไปแล้วเฮาก็สิน้อมมาใส่เจ้าของ โอปะนายิโก ควรน้อมเข้ามาใส่ตัว เพิ่นว่า ปัจจัตตัง เวขิตาโพ วิญญูหิติ ผู้รู้สิรู้ด้วยตนเอง เพิ่นว่า พระธรรมเป็นจั่งซั้น คันน้อมออกนะมันเป็นสมุทัย น้อมเข้ามานะมันเป็นดับทุกข์ น้อมออกไปมันเป็นเหตุให้เกิดทุกข์ อันแล้ว มาเบิ่ง อันแล้ว กายเจ้าของ เวทนา จิต ธรรม จั่งซี้นะ เอาการที่เฮาฝึกเฮาหัดนี่ก็หัดเด้ อารมณ์ของเฮาน่ะมันก็เปลี่ยนแปลงไปเรื่อยดอก สมมุติว่ามันบ่ไปไสเด้ หนึ่งมันคิดถึงกาม กามคุณ เพิ่นว่า กามคุณห้านั่นน่ะ มันคิดอยู่นั่นล่ะ มนุษย์มนามันเป็นจั่งซั้นน่ะ มันอยากได้นั่นอยากได้นี่นี่นะ อันเดียวเขาเอิ้นว่ากาม มันอยากได้สิ่งที่มันชอบหั้นนะ ตาเห็นรูปมันก็อยาก หู คันแนวมันมักมันก็อยาก ดังได้กลิ่น ลิ้นได้รส กายถูกสัมผัส เย็นร้อนอ่อนแข็งซี้นะ มันก็อยากซั่นนะ นี่เขาว่ากาม กามตัณหาซั่นนะ ตัณหาในกาม เพิ่นว่า ตัณหาในกามเนี่ย โอ้ย รุนแรงไง เพิ่นเอิ้นว่าเป็นไฟ ไฟคือราคะ เพิ่นว่า ไฟอันนี้มันเป็นไฟมันไล่กับไว้ไล่กัน มันอยาก มันอยากบ่เซา เพิ่นว่า เปรียบเหมือนไฟ เพิ่นว่า เฮาสิอยู่ไสก็ตาม มันก็นำไหม้ มาบวชมา มันก็ยังนำไหม้อยู่ ไฟคือราคะ คือความกำหนัดยินดีนี่ โอ้ย นำไหม้ มุดน้ำอยู่มันก็ไหม้ อยู่เทิงโคกมันก็ไหม้ ไปอยู่ในถ้ำมันก็ยังไหม้อยู่ เขาว่าความกำหนัดยินดีในรูป ในเสียง ในกลิ่น ในรสนี่นะ เป็นเองมันเด้ มันเป็นเอาจัดนะ เขาว่าราสักขิ ไฟคือราคะ เพิ่นว่า กามตัณหา ตัณหาในกาม เพราะว่า นั่นแหล้ว อันนี้มันไหม้เลยเด้ ไหม้ อันวิธีแก้ คันมันคิดถึงรูป ถึงเสียง ถึงกลิ่น ถึงรสน่ะ เฮาก็เอาสติมาดูซื่อๆ แล้วก็อย่าไปติดตามมัน อย่าไปปรุงไปแต่ง ซั่นแหล้ว อย่าไปปรุงไปแต่งมัน มีตัวผู้รู้นะ รู้เฉยๆ อันปรุงแต่งมันก็บ่ได้แล้ว มันเกิดกำหนัดยินดีขึ้น มันเป็นไฟนะ มันสิเกิดอยู่ตลอดเลย คันผู้ใด ไฟมันความรักความใคร่ คือกันกับบวชเนี่ย บวชมาพัดอยากสึกจั่งซี้นะ อันแล้วไฟ ไฟคือราคะ คิดฮอดนั่นน่ะ คิดฮอดแนวเก่าพวกนั้นน่ะ คิดฮอดลูก คิดฮอดเมีย คิดฮอดเฮือนฮอดซาน บ่เห็นบ่ หลั่งไหลมาบวชนะ เป็นปลาขาวได้ 2-3 มื้อ คิดฮอดเมียว่าซั่น บัดนี้เลยเจิดเมือ อันแนว ก็ไปคิดตั้งแต่แนวเดียวหั่นล่ะบัดนี้ คิดถึงเรื่องความรักความใคร่นะ ผู้มีลูกก็คิดถึงลูกบัดนี้ มันสิบ่ใหญ่ คันบ่มีกูไปเลี้ยงมันบ่ติ โอ้ย ไปปรุงไปแต่งมันอีหยังก็ลาลูก เขาก็อยู่พอเขา เขากินข้าวกินน้ำอยู่ เขาก็หายใจฮูดังไผฮูดังมันอยู่ เฮาก็หัดปล่อยหัดวางซั่นนะ เพิ่นว่ารัก มันฮักเด้ รักลูกคือเชือกผูกคอ ฮักเมียคือปอผูกศอก ฮักวัตถุเข้าของนั่นคือปอกสุกตีน เอามาขีนเป็นเชือก นอนกิ้งเกือกในวัฏสงสาร เพิ่นว่า ไม่สามารถจะบรรลุพระนิพพานได้ เพิ่นว่า ความรักนะ มันกลายเป็นราคะ มันกลายเป็นไฟ ราสักขิ ไฟคือราคะมัน โอ้ย ส่ำเพิ่นมาบวชแล้ว คึดฮอดแต่ลูก บัดอยู่นำมันแท้ๆ มันก็ไหม้อยู่ บัดตอนมาบวชมันเงียบๆ ติละบาดนี่ มาคึดจิตบ่ได้อยู่นำเจ้าของเด้ นั่นแหละ ไฟคือราคะมันไหม้บาด อันเฮาบ่คึดมันก็แล้วอยู่ มันคึดไปปั๊บ เอาสติมาอยู่นำเจ้าของก็บริกรรมพุทโธ พุทโธไป มันก็เซาได้ ไฟน่ะมันก็ดับพึดพัดเลย สบายแนว อันนี้ลองไปแช่บางทีน่ะ เฮ็ดไป เนาะ บางคนก็คึดฮอดอีแม่ ใจไปอยู่นำอีแม่ เพิ่นมีบุญมีคุณ คิดจะออกไปตอบบุญแทนคุณ มันหลอกไปเผาได้หั่น มันหลอกเฮาเนี่ย ไป บัดนี้ ออกไปแท้ๆ ก็บ่แม่นว่าสิเคารพอีแม่ปานใด เว้าบ่ถืกหูด่าคืนพุ้นเด้นั่น มันเป็นซั่นเด้ เอา อย่าไปเป็นห่วง บวชเพิ่นบ่ให้ห่วง พุทธเจ้าเพิ่นก็ยัง เพิ่นปาเมียไปบวชเนี่ย เพิ่นก็มีหมดน่ะ นางพิมพาเพิ่น ราหุลเพิ่นก็มี ผู้เดียว เพิ่นได้ผู้เดียว พ่อเพิ่นก็มี แม่เพิ่นก็มี แต่ว่าบ่แม่นเพิ่นซังเด้ ออกไปบำเพ็ญส่วนตัวซะก่อน เพิ่นว่า คันบ่ได้ตรัสรู้สิบ่กลับมา เพิ่นว่า เรื่องทรัพย์สมบัติ เพิ่นก็บ่อึด เขาสิยกให้เป็นพระเจ้าจักรพรรดิพุ้น เพิ่นก็บ่เป็น ให้เป็นพระราชาก็บ่เป็น จักรพรรดิหลายกว่า เพิ่นก็บ่เป็น มันดับทุกข์บ่ได้ เพิ่นว่า เป็นหยังมันจั่งดับทุกข์บ่ได้ มันดับบ่ได้ เพิ่นว่า เห็นบ่ เพิ่นเกิดมานะ มีพราหมณ์ไปทำนาย เพิ่นว่า เจ็ดคนทำนายพุทธเจ้า โอ้ย ไผอันพราหมณ์น่ะ เขาเป็นหมอหมอ หมอหมอเนี่ย พระพรหมได้ลงมาสิง อันให้ฮู้จักตำราม่วนนี่ ไปสิงอันอาจารย์ สิมีพระพุทธเจ้ามาเกิด คันเป็นลักษณะจั่งซี้ ชื่อว่ามหาบุรุษสิมาเกิด เขาก็จำไว้ โอ้ย บาดนี้ก็ปล่อยแล้ว มาก็มา พระพุทธเจ้าเป็นทารกนะ เอาพราหมณ์ไป พราหมณ์ห้าคนบ่หรือเท่าใดเนี่ย บ่ห้าก็หก ก็โกณฑัญญะผู้หนึ่ง พราหมณ์ม่วนนั่นคันอยู่ใน เป็นฆราวาสสิได้เป็นเจ้าจักรพรรดิ เพราะว่าคันออกบวชก็สิได้เป็นศาสดาเอกในโลก ทายไว้สองอย่าง โกณฑัญญะลาวบ่ว่าเนี่ย ออกบวชแน่นอน ว่าซั่นว่า ออกแน่นอน เพราะว่าบุคคลผู้นี้ คันบ่ได้ตรัสรู้นี่ สิบ่ยอม ว่าซั่นว่า โอ้ย เฮ็ดจั่งใดล่ะ เพราะว่าทำนายไปอีกว่า สิออกบวชโดยอาการหยัง ว่าซั่นว่า โอ้ย พราหมณ์ผู้นั้นทำนายไปอีก เห็นนะ เห็นคนแก่หนึ่ง เห็นคนเจ็บหนึ่ง เห็นคนตายหนึ่ง เห็นสมณะสี่พราหมณ์ ว่าซั่นว่า ก็สิเกิดสลดสังเวช แล้วก็สิออกบวช พระเจ้าสุโธทนะ โอ้ย เอาคนแก่ออกจากหอปราสาทราชวัง เอาคนเจ็บออกไป บ่ให้ไปเที่ยวทางนอก ให้อยู่ในหอปราสาทราชวัง ย้านเพิ่นออกบวช โอ้ย กันปานนั้นเนาะ เอานางสนมกรมวังเต้นรำมาให้เพิ่นสนุกสนาน ให้เพิ่นเซาคิดอยากบวช ว่าซั่นว่า มีแต่ผู้สาวงามๆ เลย เฮาก็มีเมียเฒ่าๆ ซั่นน่ะ คิดฮอดกันจนสิตาย มัน โอ้ย เพราะว่า แต่ว่าออกไปตั้งสามเทื่อพุ้นเด้ คันตำราละเอียด ออกไปทีแรกก็เห็นคนแก่บัดนี้ แม่นหยังล่ะสันนะ ว่าซั่นว่า คนแก่ เพิ่นว่า คนแก่ย่างสักไม้เท้า เทวดานะ มานิมิตคนแก่ให้เพิ่นเห็นนะ ก็แก่อีหลีก็มีนะ ของออกไปนอกวังนะ อยากออกไปแฮงไปเห็น โอ้ย เฮาก็สิแก่คือกันนั่นบ่ ซั่นนะ คือกัน เพราะว่าจะพ้นไปบ่ได้ ว่าซั่นว่า สันนะก็บ่ฮู้จักหยังเด้หั่น เทวดามาสิงให้เว้าจั่งซั่น บ่จักก็ว่า ตำราก็เว้าไปแต่ทางปาฏิหาริย์ในจักหน่อย บางเล่ม โอ้ย ว่าซั่น กราบ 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 สันนะ เฮาเกิดสลดสังเวช ว่าซั่นว่า เฮาจะมีความแก่เป็นธรรมดา เฮาสิมาสนุกสนานอีหยังอยู่นำสมบัติพัสถานบ้านช่องเงินทองทั้งหลายเนี่ย มันกันแก่บ่ได้ ว่าซั่นว่า มาก็มา โอ้ย ว่าซั่นว่า พระพุทธ สิทธัตถะเห็นหยังคือเหงา โอ้ เห็นคนแก่ ว่าซั่น โอ้ย เพิ่มอีก ว่าซั่น เพิ่มนักร้อง นักแสดงคนงามอยู่ไสมา ผู้หญิงเนี่ย บ่ให้มีบุรุษเจือปน ว่าซั่นว่า เต้นรำยามมื้อแลง มีดนตรี ดนตรีของเมืองอินเดียนะ เอาผู้หญิงมาเต้นรำแอวอ่อนๆ ซั่นนะ สิทธิ์อยู่ปึดปัด ปึดปัด ปึดปัดอยู่ เสียงร้อง มันยำ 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 มันยำอยู่ แล่น นั่นแหละ ผมไปเมืองอินเดีย ก่อนสิมาก็โรงละครแห่งชาติเขาให้เขาดู โอ้ย อินเดีย มันก็สั่นแอวอยู่ โอ้ย เพิ่นออกบวชอีก ออกไปอีก เทื่อที่สอง เห็นคนเจ็บบัดนี้ กลับมาก็คิดคือเก่า เพิ่มอีก ให้สนุกสนานกว่าเก่า ไปเห็นคนตายบัดนี้ เห็นคนตาย ก็มาอีก ก็เห็นสมณะผู้นั่งสงบอยู่ผู้หนึ่ง อยู่ใต้ต้นไม้ โอ้ย นี่เป็นหม่องสงบ เพิ่นว่า ปราศจากเครื่องหลอกลวง เพิ่นว่า ม่วนนั้นมันเป็นกาม เพิ่นว่า ไปเพิ่นก็คิดหลายแล้วบาดเนี่ย เห็นสมณะ เพิ่มเท่าใดก็ตาม แต่ว่ามันเป็นกามคุณ นั่นแล้ว ตาเห็นรูปสวยๆ งามๆ มันก็เป็นฟืนเป็นไฟ เสียงเพราะๆ เสียงร้องเสียงรำมันก็เป็นไฟ เพิ่นว่า ดังได้กลิ่นหอมๆ นี่ก็เป็นไฟ ลิ้นได้รส กายถูกสัมผัส โอ้ย พอท่านมา คืนสุดท้ายที่ระบัดนี่ เฮ็ดจั่งใดกูสิหนีออกจากกามนี่ให้ได้ ว่าซั่นว่า นั่นแหละ เขาเต้นรำให้เบิ่งแล้วก็บ่ค่อยเบิ่ง จิตเพิ่นเห็นเป็นทุกข์เลย โอ้ย นางสนมกรมวังเป็นหลายร้อยหลายพัน มันสิเต้นจั่งใด มันก็จักหน่อยมันก็สิตายจากไป เพิ่นว่า ความสวยความงามมันก็บ่มีดอก เพิ่นว่า มันเป็นการเฮ็ดให้เฮาทุกข์ซื่อๆ เพิ่นว่า เพิ่นก็หนีไปนอน นางสนมกรมวังบาดนี้ โอ้ย เราร้องเพลงให้คนไหนฟัง คนนั้นไปนอนแล้ว เราจะร้องหาพระแสงอะไร ไปนอนเหมือนกันเลย นอนอยู่ที่นี่แหละพวกเรา นักร้องเพิ่นนั้น พากันโกนอยู่สูดสูดอยู่ บางคนก็ว่าแม่นมอเตอร์ไซค์ห้างขึ้นหม้อ ปืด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 อยู่ โกน บางคนก็น้ำลายเหย บางคนก็ผ้าถลกขึ้น คือศพนี่ เพิ่นมาออกมา เพิ่นนอนอิ่ม เพิ่นก็ออกมาเนี่ย โอ้ย นี่บ่ เขาซาว่าสวยว่างาม มันบ่ต่างอีหยังกับซากศพอยู่ในป่าช้า เพิ่นว่า เพิ่นเว้าไว้เด้ นั่นแหละ นั่นแหละ เรานี่ เราจะออกบวช เราเห็นสมณะที่นั่งอยู่ใต้เนี่ย สมณะนี่แปลว่าหยัง เป็นผู้ไกลจากกิเลส ว่าซั่น กูจะอยู่ทำไม เอิ้นนายชนะมาเล่านิทานเนาะ พุทธประวัติว่า ไป สันนะ ว่าซั่นว่า มากันตกะ เฮาอยู่บ่อยู่ ว่าซั่น เฮ เฮาสิออกบวช เพิ่นว่า ออกกลางคืนเด้ ไปแล้ว เขาปิดประตูมันออกบ่ได้ ก็เลยไปตั้งลำมาแต่พุ้นเด้ ปานเครื่องบินสิขึ้นพุ้นเด้ ควบม้ากันตะกาบเต้นขวมกำแพง จั่งว่าบักสูงหนึ่ง 4 เมตรพุ้น หรือเท่าใดก็บ่จัก หางสูงเติบ ม้าตัวนั้นมันแฮงส่ำช้างห้าโตพุ้นเด้ มันเป็นสหชาติของเพิ่น ไปกันตะกะ เธอต้องเต้นขวมกำแพง เพราะว่า โอ้ย นายชนะก็แฮงคือกัน คันม้าเต้นบ่ขวม ผู้ข้าสิแบก กระโดดขวม เพราะว่า มีแต่แนวซอยเนาะ ขวบไป โอ้ย ออกไปแล้วพญามารบาดนี้ พญามารเนี่ย หอกมาใส่ทางหน้า หยุดสิทธัตถะ เขาสิให้ท่านนี่เป็นพระเจ้าจักรพรรดิ จงกลับ จงกลับ เพิ่นว่าจั่งใด คันได้ออกรบแล้ว คันตายคาสนามยังดีกว่า เพิ่นว่า ใครก็สิแพ้สงครามเป็นสลายศึก เพิ่นว่า ห้ามเฮาบ่ได้ดอกว่า เพิ่นก็เลยออกบวชซั่นแหล้ว ออกบวชนี่เพิ่นก็ไปบำเพ็ญภาวนาอยู่ตั้ง 6 ปี อดข้าวอดน้ำ เฮ็ดหาเบิ่งชาย พอสิได้ตรัสรู้ก็ 6 ปีพุ้นนี่ เฮานี่ โอ้ย จะแม่นคิดเอาเหยาะเอาแยะ มันแท้เป็นยาพอยาตานะ บวชเข้ามาคิดเห็นแต่เรื่องเก่าๆ นี่แหล้ว พระท่านวิรุฬเพิ่นเทศน์อยู่วัดพระพงษ์ มันเป็นหลาย เพิ่นว่าเพิ่นเห็นยาพอยาตา โอ้ย เป็นยาพอยาตาศึกษาก็ได้ เพิ่นว่า จงเอาไว้แต่ยาท่านวิรุฬ เพิ่นว่า เพิ่นชื่อยาท่านวิรุฬ โอ้ย เท่านี้มันคือกลอนพอฟังบุตัวยาพอยาตา คือฮอดแต่ลูกแต่เมีย นั่นแหละ มาบวชนี่ก็คือใจสิขาดนี่ คันผู้มีลูกมีเมียปะแล้วก็อยากได้คืน ว่าจั่งซั้น อันเรามันเป็นกาม มันว่ากามตัณหา ตัณหาในกาม บาดนี้คิดถึงลูกเด้ บาดนี้ รักลูกเหมือนเสือกผูกคอ เพิ่นว่า ฮักเมียคือปอผูกศอก มัน ลูกนี่มันจ้องจำเฮา เห็นบ่เสือกนะ เสือกคือความรักความใคร่นะ เป็นห่วงเขาได้บัดนี้ โอ้ย ย่านมันเป็นจั่งซั้น ย่านมันเป็นจั่งซี้ บ่เห็นบ่ ยามพ่อหนึ่งมาบวช ว่าแม่นป๋าเมียมาคัก บัดเคยบวชอยู่วัดพระโพง บัดมาบวชอยู่นี้ เทื่อสุดท้ายเด้ เพิ่นว่าซั่น เทื่อสุดท้ายสิบ่กลับไปอีก เพิ่นว่า สิเฮ็ดคือพระพุทธเจ้า เพิ่นว่า ได้ลูกจักคนดอก สองคนพุ้นเด้หั่น บวชไปบวชมาน่ะเป็นห่วงลูก ว่าซั่นว่า แต่ว่าก็พออยู่เมือยามบ้าน เมือยามบ้าน ว่าสิเมือเบิ่งลูก มันไปพ้อแม่มันนำ แม่นั่นลาวซัดเสียมเหียนใส่ ว่าสิอยู่ไปเรื่อยๆ ไผสั่งไผสอน ให้บวชพรรษาเดียวได้สิสิกหรือบ่สิกหรือว่าจั่งซั้น ยังแต่ลาวสิเอาแก้ผ้าเหลืองออก สิเมือสิกอยู่ดอก คันสิเอาปานนี้บัดนี้ นั่นแล้ว เขาผูกมัดไว้ ห่วงลูกก็ปานนั้น ว่าซั่นว่า ย่านลูกบ่ได้ผัว บางทีมันสิไปหาผัวให้ลูกสาว โอ้ย ก็จะแม่นโพดแม่นเหลือ มันก็เรียนบ่ทันจบ เพิ่นว่า มันอายุมันหลาย ได้ 22 ปี เพิ่นว่า เพิ่นสิไปเรียนหนังสือซอยลูก สิแม่นเพิ่นคิด คิดเป็นห่วงเป็นใยเอาแล้ว โศกเศร้าโศกาพิไรรำพัน จักแม่นเรื่องอีหยัง เว้าแล้วว่าปล่อยวาง คันเฮาคิดเฮาก็บ่ส่งเสริมมัน มันก็แล้วอยู่เด้ เพราะนั่งไปเอาเป็นเอาตายออกไป สิพาฮั่งพามี ทั้งที่แท้บ่มีอีหยัง มีแต่ความคิด นั่นแหละ ออกไปบ่ได้ยังใจก็ตอกเหล้าต่ออีก บาดหนักกว่าเก่า เอายาหมามาสูบอีก เมากว่าเก่า บาดนี้ ทั้งหลายเพิ่นคิดฮอดลูกฮอดเมีย ก็ยังธรรมดา ไปคิดฮอดสุรา สรณังคัจฉามิ บาดนี้ กินได้บ่เต็มบาตรเลย บาดแล้วไป นั่นเนี่ย นั่นน่ะ กามอย่าไปคิดมัน ทุกข์ซื่อๆ บาดนี้พวกนี้คันตายไปเด้ บาดนี้ ตายด้วยความรัก ตายด้วยความใคร่ ตายด้วยความพอใจในวัตถุสิ่งของเงินทองทั้งหลายเนี่ย บัดนี้จิตมันเป็นห่วง บัดนี้ พุทธเจ้าเพิ่นว่า ตายด้วยความห่วงใย บุคคลนั้นเมื่อละโลกไปแล้ว ย่อมไปมีคติอยู่สองอย่าง เพิ่นว่า หนึ่ง จะบ่ต้องไปตกนรก เพิ่นว่า สอง จะมาเป็นเปรตหรือสัตว์เดรัจฉาน เพิ่นว่า เรียกว่าเป็นเปรตอยู่เฮือนเด้หั่นนะ เป็นเปรตอยู่เฮือน บ่ได้เกิดง่ายเด้นั่น เทื่อก็ไปตายเป็นหมูเป็นหมาซะแล้ว อยู่ในหั่นนะบาดนี้ เป็นหยัง เพราะความห่วงความใยนั่นแหละ มันเป็นเองเด้ บางคนบวชแท้ๆ ไปฮักหมาแฮงก็มีอยู่เด้ ฮักหมาแฮงนะ ฮัก เพิ่นห่วงบักฮุ่นเซนเพิ่นกับบักมาเน็ตเพิ่น ไปไสก็ไปนำ ห่วงแท้ ไปไสก็ บางคนก็ครูบานั่นแหล้ว กินอิ่มแล้วยังบ่พอ หมาบ่ได้เอามานำ ว่าซั่นว่า ใส่ถุงบักใหญ่ไปใส่นั่น ให้หมา เพิ่นว่านะ หมาบักฮุ่นเพิ่น บักดำเพิ่น โอ้ย บาดนี้เพิ่นบ่มีหมู่ บาดนี้ เฮ็ดหยัง หยอกหมา บาดนี้ โอ้ย คอแหมเว้ย อันแล้ว ก็เป็นเองนะบาดนี้ ฮักอันใดมันสิไปเป็นอันนั้นน่ะนะ อย่าในเรื่องมัน คันฮักเฮือน เพราะว่าไปตายเป็นกับแก้บาดนี้ เฝ้าเฮือนอยู่หั่น จบแท้ จบแท้อยู่ ยามมื้อแลงมา ขี้เกียจอีก จุด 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 ฮักลูกเพิ่น ฮักหลานเพิ่น จิตมัน เฮามันปรุงมันแต่ง เฮาไปเพิ่มมัน ผู้ใดอยากสึกไปหาเมียนั่นเซาได้แล้ว ระวังมันสิตายเป็นกับแก้อยู่หั่นในหั่น อันแล้วเขาว่า เมื่อบุคคลเหล่านี้ เพิ่นว่า ไม่หัดปล่อยวาง เพิ่นว่า เมื่อเขาตายจากโลกนี้ เขาจะเป็นสัตว์เดรัจฉาน หรือเป็นเปรต หรือสัตว์นรกก็ได้ เพิ่นว่า มันเป็นตาย้านเติบอยู่เด้นั่น สิว่าเด้หั่น เห็นบ่ ลางคนตายเพิ่นห่วงนา ห่วงไฮ่ห่วงนานะ บ่ไปไสเด้ อันเนี้ย ออกพรรษาเพิ่นน่ะแผงฤทธิ์โลดเอาแต่ละคน สึกก่อนนา มันว่านะ สึกไปก็ไปเฮ็ดแนวเก่าหั่นล่ะ แล้วบ่เป็นต่อมามันเฒ่าเด้บัดนี้ ความห่วงกันนี่เขาว่ากามตัณหา ตัณหาในกาม กามเนี่ยมันบ่เคยเฮ็ดให้ผู้ใดอิ่มเด้ เพิ่นว่า กามย่อมไม่มีการอิ่ม เพิ่นว่า นั่นแหล้ว อยากได้ ได้แล้วก็อยากอีกนะ ตัณหาทั้งหลายไม่อิ่ม ไม่อิ่มด้วยการได้ เพิ่นว่า ได้หลายปานใดก็ยังมีอยู่คือเก่า คันบ่มีสติสัมปชัญญะมากำหนดรู้ตัดมันไว้ ถ้ามันสิเกิดความรักความใคร่ กำหนดรู้เท่าทัน พุทโธ พุทโธ ลัดโลด ตาย กามนั้นก็เหี่ยนเข้าโลดนะ อย่าไปกะว่ามันน่ะ อย่าไปห่วงมันเถาะ คนก็เฒ่าพอตายแล้ว เคยเว้ากับหลวงพ่ออยู่อันนั้น ข้าน้อยว่าสิสึก เพิ่นว่าซั่น วางไว้ๆ นะ เป็นหยังล่ะพ่อสิสึก คือฮอดลูก เพิ่นว่า ไปบุญกฐินนะ คือฮอด ย้านเขาบ่ใหญ่ ว่าซั่น ลูกจนบัดสิได้ไผได้เขยหมดบ่แฮง มันสิมาห่วงมาใยอิหยังกัน เฮ็ดนำบ่ได้ ย้านบาป เพิ่นว่า ก็ได้ตัวมีศีลมีธรรมอยู่นั่นนี่ พ่อก็เฮ็ดได้อยู่ นั่นแหละ ห่วงที่บัดนี้ เพิ่นว่า แต่ก่อนก็บ่ห่วงปานใด บัดมาบวชปรุงโดดแต่งขึ้นนั้น กินข้าวบ่หวานจานแกงบ่แซ่บ มันฆ่าเจ้าของเด้นั่น อย่าไปรักไปใคร่หลาย ก็เตรียมตัวไปสู่โลกหน้านี่เว้ย หาโลกิยะสมบัติ สมบัติทางโลก เขาก็หาแล้ว นั่นเนี่ย บัดนี้ สมบัติที่ไปสู่โลกหน้า เขาว่า นั่นน่ะ อริยทรัพย์ ทรัพย์สิไปสู่โลกหน้า คือเฮาบำเพ็ญภาวนานี่ล่ะ หรือทรัพย์อย่างยิ่งคือพระนิพพานนี่ ก็อันหนึ่งเด้ แล้วก็หาไว้ซั่นแล้ว หัดปล่อยหัดวาง เป็นโยมก็ตาม เป็นพระก็ตาม อย่าสิว่าของกู อยู่ซื่อๆ กำหนดรู้พุทโธ พุทโธไป มันสิคิดไปไสก็กลับมาอยู่พุทโธ ลมหายใจเข้าออกหั่น กามมันก็เบิดไปเด้ เบิดไป เบิดไป มันก็เลยสงบเองมันบัดนี้ มันเย็นบัดนี้ คันคิดบัดใดมันฮู้ว่าเป็นทุกข์มันก็เซาคิด อันนี้ฮู้เป็นทุกข์ ไปสิกตื่มเข้าไปอีก แฮ่งไปทุกข์ตื่มอีกจั่งซี้นะ อันเนี้ย คันสมมุติว่าผู้อยากสิกว่า คือสิสำบายวันน่ะ โอ้ย เพราะปานนั้นล่ะ เฒ่ามาเท่าใดแฮ่งห่วงแฮ่งใย มันห่วงสังขารเจ้าของบัดนี้ มันแก่เด้ มันเจ็บเด้บัด ไผสิซ่อย หลานมันก็บ่ได้ซ่อยเด้ มันก็โตไผโตมัน โตพระบุญทันก็ต่างหากซั่นแหล้ว จิตเฮามันเศร้าโศกบัดนี้ บ่ฝึกบ่หัดนี่ กามตัณหาบัดนี้ โอ้ย เล่นงานเอา พุทธเจ้าเพิ่นตรัสรู้ใหม่ๆ นางราคะ นางตัณหา นางอารดี เป็นลูกสาวพญามาร สวัสดิงสามารนะ มารชั้นสูงเด้ สวรรค์หกชั้น ชั้นที่หก มารนี่บ่อยากให้พระพุทธเจ้าตรัสรู้ กลั่นแกล้งทุกระยะ ก่อนสิตรัสรู้นั่น พระพุทธเจ้านั่งอยู่ใต้ฮ่มโพธิ์นี่ เฮาสิบ่ให้เพิ่นนั่งสมาธิ ว่าซั่นว่า หม่องพระพุทธเจ้านั่งนั่นก็นะ โสธิยพราหมณ์นะ เอาหญ้าคาให้ฮองนั่ง มันว่าเป็นบัลลังก์ขึ้นมา มัน บุญสิได้ตรัสรู้ โอ้ย เฮาสิกลั่นแกล้งพระโคดม ว่าซั่นว่า สิไปไหนบ่ได้ ว่าซั่นว่า เพิ่นก็แปลงกาย เฮ็ดให้ลมหั้นแหล้ว พัดลงมา พัดง่าไม้ง่าตอกลง เพิ่นก็เฉย ออกจากหั้นพัดฝน เขาเอิ้นว่าฝนเป็นไฟนะ มันลุกบึบบับบึบบับ คือเขาทิ้งลูกระเบิดนี่ก็เฉย เพิ่นก็สมาธิอยู่ โอ้ บ่หนีบ่ เพราะว่า เฮ็ดจั่งใดก็บ่หนีบาดนี้ เลยเอาลูกน้องไปขู่เพิ่น พระโคดม ว่าซั่นว่า สถานที่ท่านนั่งนั่นมันบ่แม่นของผู้ใด ของข้าพเจ้า เพิ่นว่า เจ้าได้อิหยังเป็นหลักฐาน เพราะว่า พัดไปอวยใส่พญามารเป็นแสนมัน เป็นไดลูกน้อง เพราะว่า แม่นของเฮา แม่นครับ นาย ว่าติเนาะ ใช่แล้วนาย ติว่า ครับผม ว่าติว่า โอ้ย นั่นแล้ว ไสหลักฐานพยานของเจ้าอยู่ไส ว่าซั่นว่า พระโคดม ว่าซั่น เฮาก็มีอยู่แล้ว เฮาสร้างบารมีมาสี่อสงไขยกับแสนกัป ว่าซั่นว่า เฮาให้ทาน บารมีทานเฮาก็มี กับบารมี 10 ทัศเพิ่นนะ เฮาเคยให้ทาน เพิ่นว่า ทานยามใด เฮาก็หลั่งน้ำสิโนทก เพิ่นว่า หลั่งไว้ว่าน้ำนี่เป็นพยาน คันได้ถิ่มแล้วสิบ่เอาคืน เพิ่นบ่เอาคืนเด้ เหมือนกับน้ำเทลงขี้ดินนี่ เฮาสิบ่เสียดาย คันออกบวชก็สิบ่สิกนะ เป็นเด้ปาน โอ้ย ว่าซั่นว่า แต่ว่านางธรณีลาวเก็บไว้ให้เบิด เก็บน้ำ มีเจ้าธรณีผู้รักษาแผ่นดินนะ น้ำที่ลาวเก็บไว้ม้วนผมของลาวมันเป็นฤทธิ์เป็นเดช ข้าพเจ้านี่แหล้ว พระองค์เคยได้ทานมาสี่อสงไขยแสนกัปนี่ ข้าพเจ้าก็เลยเก็บน้ำของพระองค์ไว้ มันยินบ่หลายเด้ ข้าพเจ้าสิรีดหลักฐานพยานออกให้เบิ่ง ว่าซั่นว่า น้ำที่พระองค์เคยได้สร้างบารมีไว้ ลาวก็รีดออกไหลจอก นิทานว่า ก็มีฮูปอยู่ตั๊ว น้ำมันจั่งใดจะเป็นแจ้งขึ้นมาบาดนี้ พวกพญามารเนี่ยถิ่มอาวุธเลย หายใจบ่ออกติละบาดนี้ ไปแล้ว แขกก็มีบาดนี้ นิมิตเป็นแข้นำ ไปคาบพญามารกินกับปานนั้น มันก็พากันหนีหมดทีละบาดนี่ โอ้ย แปนเอิดเติด มีตั้งแต่อาวุธยุทโธภัณฑ์เพิ่นถิ่มไว้ อันเนี้ย สู้ตาย อันเนี้ย ทานเฮานะ บารมีเฮาเคยทานเท่านั้นเท่านั้น บารมีเคยรักษาศีลเฮาก็เท่านั้น บารมีเคยได้บวชนะ บารมีเคยได้อบรมปัญญา บารมีเคยตั้งสัจจะอธิษฐาน ทำความเพียร ขันติบารมีไล่ไป โอ้ย พญามารชนะแล้ว บ่เห็นว่าอยู่พระหงส์ มันก็เขาเอาไว้อยู่ก่อนหนึ่งอีกตัว นั่นแหละ ไว้แล้ว เอาชนะมารโดยวิธีเดียว เอาชนะพญายักษ์อีก อันโดยขันติ นั่นแหละ มันเป็นกาม เพิ่นว่า อันบ่ตั้งใจตัดมันบ่ได้เด้ เพิ่นว่า มันเฮ็ดให้เฮาตกนรก เป็นฟืนเป็นไฟ บาดนี้คันบ่ได้ตามความมัก มันก็เป็นโทสักขิ บาดไฟคือโทสะ บาดนี้ ไหม้คือกัน บาดนี้ โทสักขิ ไฟคือโทสะ สิ่งใดที่บ่ได้ตามมัก บาดนี้มันก็โศกเศร้าโศกาพิไรรำพัน เกิดเป็นไฟคือโทสะ บาดนี้ มันบ่ธรรมดาเด้นั่น บางคนก็โกรธกัน จองล้างจองผลาญกัน ตีกันพุ้นแล้ว ฆ่ากันพุ้นแล้ว คันอยู่ในระดับประเทศก็ยกกองทัพใส่กันพุ้นแล้ว คันหัวหน้าเพิ่นผิดกันว่า นั่นแหล้ว ปืนกูดีกว่าปืนมึง ของกูดีกว่า จรวดกูไวกว่า อ้างเนี่ยบัดนี้ อ้างความฉิบหาย อันแนว จักประเทศใดพวกนี้ บ่อยากเว้า อดบ่ได้ มันเป็นไฟคือโทสะ เครียดบัดนี้ เครียด มันเครียดนำกันเด้บัด เครียดประเทศต่อประเทศ ประชาชนก็เครียดให้กัน หัวหน้ามายิงสิเฮือนซานบ้านช่องกัน บ่เห็นบ่ รัสเซียกับยูเครนมา อยู่แต่เฮาก็มีแหน่ เล็กๆ น้อยๆ ฟ้าเปิดนี่มันก็สิเมี้ยนเมากันอีกอยู่บ่จัก มึงอย่ายิงมาใส่ศาลากูเด้อ กูเฮ็ดทุกๆ ยากๆ เด้หั่น เว้าม่วนไปซั่นล่ะว่า ว่าสิว่าเว้าการเมืองเนาะ อันแล้วมันเกี่ยวกับโทสะ บาดเครียดให้กันบาดนี่ เฮาออกไปนี่มันบ่สิมีแต่ฮักเด้บาดนี่ มันเฮ็ดบ่ถืกคอก็เครียดเด้บาดนี่ มึงบ่สมกูเลี้ยง กูเฮ็ดนำมึงดี มึงก็บ่เฮ็ดนำกูบาดนี่ โมโหโทโส เกิดทะเลาะวิวาทกัน นี่เขาว่าไฟคือโทสะบาดนี่ โอ้ย เมียนั่นอยู่นำกันดีๆ บางมื้อมันก็จากใส่กัน เนี่ยก็ไฟอันหนึ่งบาดนี่ อันเดียว ตีแต่กัน กูดี มึงชั่ว มึงเป็นตะกั่ว กูเป็นทองคำ ไผก็อวดดับอวดดี อวดว่าโตนั่นตี้ดีหลายกว่าหมู่ ตั้งสติบ่อยู่ อวดเก่งซ้ำหาว มีตั้งแต่จิต อัตตาตัวตนนี่ โอ้ย เป็นหนักแท้ๆ นั่น กาม นั่นน่ะ มันก็เลยเป็นภพอีก เป็นภพเป็นชาติไปอีก อันเนี้ยคำว่าภวตัณหาบัด โอ้ย ออกจากกามแล้วก็ไปอีกแล้ว เป็นโทสะ เป็นความ ไฟคือโทสะ ไฟคือความอิจฉา ไฟคือพยาบาท ไฟคือความมุ่งร้าย ลามไปหมดบาดนี่ ตายแล้ว หนักๆ เข้า ครอบครัวก็ทะเลาะกัน มีผัวมีเมียก็อยู่นำกันดีๆ ได้ลูกเท่าใดคนอยู่ก็ยังปากันอยู่ หรือบ่ปากัน โอ้ย เทื่อก็ผัวบ่ดี เมียบ่ดี ผัวกินเหล้า เมายา เมียก็ซังผัวเมีย พากันเอาใส่รถมา หาปูดอนสเตชัน ออกเหล้าออกยาไปซะแล้วเท่านี้ บ่ออกเขาก็บ่หนี กินน้ำมนต์แล้ว แล้วก็บอกให้ตั้งสัจจะ ซั่นแล้ว 5 ปี คันบ่ได้ 5 ปีแล้วบ่ออกให้เด้ ซุมใดสิมาเนี่ย คัน 2-3 ปีอย่ามาเด้อ เด้อ ปู่นี่ลาวบ่ยอมไผเด้ ฮ้ายหัวเด้ ออกแล้วมาถอนก็บ่ได้อีก แล้วบ่ให้ถอน เฮ็ดผิดแต่มีแต่เพิ่มอีกปีหนึ่ง แต่ว่าได้อยู่ คันไปมันหังตายแล้ววะ โอ้ย จนได้มาต่ออยู่เรื่อยอยู่ตั๊ว อันนั้นมันก็เป็นจั่งซั้นเด้ มันบ่แม่นฮักแต่กันในบัดเนี่ย หนึ่งมันไปฮักสุราสรณังคัจฉามิในบัด ออกไปกามมันก็ได้ มักเหล้า มักเบียร์ มักมึน มักเมา มักสูบกัญชาเสรี บ่จักใบกระท่อม บ่จักในมึนเมาบ่อย มันก็เป็นไปเรื่อยซั้นติหั่นนี่ จิตก็บ่สงบแล้ว ได้ลูกมา บัดลูกไปแฮงแต่ดื้อบัดนี้ มันเฮียนสูบยามาตั้งแต่น้อยๆ พุ้นบัดนี้ มันขอเงินบ่ให้ มันก็สิฆ่าพ่อฆ่าแม่อีก อันนี้เขาเรียกว่าลูกอกตัญญูบัดนี้ หนักคือกัน นั่นแล้วมันเป็นกามไปเบิดบัดนี้ คันบ่ได้ดังใจว่านะ มีอิหยังก็บ่ได้ดังใจ มีผัวก็บ่ได้ดังใจ มีลูกก็บ่ได้ตามความคิดอิหยัง ก็เศร้าโศกโศกาพิไรรำพันอยู่ ด้วยความเศร้าหมอง ตายไปตกนรกอีกเด้เฮานั่น ไปเป็นเปรตเป็นอสุรกาย คือกันกับมีนรกอันหนึ่ง ปุตตะนรกว่าซั่นว่า เขาถาม เจ้าเป็นหยังคือเศร้าโศกแท้ ห่วงลูกว่าซั่นนั่นแหล้ว เขาว่านรกห่วงลูก ตายไปนั่น เจ้าไปห่วงอีหยัง เขาก็อยู่เพราะเขา เป็นลูกขาน้อยพุ้นติ บอกกับพ่อใหญ่จ๋า มันสิมาใหญ่เลี้ยงเขาใหญ่ มันก็เซาห่วงกันตั๊ว มันไปห่วงหยังกะดอกกะเดี้ยว่าติ ลงนรก ปุตตะนรกว่าติบ่ เขาห่วงลูกแท้เด้ ลูกเข้าคุกเพิ่นก็เข้านำ ลูกสูบยามา เพิ่นบ่ได้สูบดอก เมานำ นอนบ่หลับ ลูกกินเหล้าเพิ่นก็เมานำติบัดนี้ มันเป็นเวรเป็น โอ้ย จักสิว่าจั่งใด มันละเผาผลาญไปหมด จิตใจก็จะ บาดนี้ นั่นแล้ว เขาเอิ้นว่ากาม เขาว่า บัดนี้ โมหัคคิ ไฟคือโมหะ บัดนี้ โมหะมันยึดมั่นถือมั่นว่าตัวว่าของกู ทรัพย์สมบัติพัสถานบ้านช่อง เงินทองไร่นาที่ดินทั้งหลาย มาเกิดชั่วคราวก็มายึดมั่นว่าของกู เป็นห่วงเป็นใย เกิดโมหะขึ้นมา แต่ว่าเพิ่นว่าให้แก้กามนี่ ให้แก้ให้เห็นว่ามันบ่เที่ยง เพิ่นว่า เพิ่นว่าให้เห็นอนิจจังบัดนี้ อนิจจัง บ่เที่ยงดอก อิหยังก็ได้ ร่างกายสังขารนี่ก็อย่าไปยึดมั่นมันหลาย มันเป็นของบ่เที่ยง เพิ่นว่า มันตายไปเทื่อละเล็กละน้อย สิไปยินดีอิหยัง กายตนและกายผู้อื่น เพิ่นว่าจั่งซั้นเด้บัดนี้ บ่ต้องเป็นห่วงมันดอก เป็นลูกเป็นเมียมันก็เกิดมาตายทั้งนั้นล่ะ เฮาสิไปเฮ็ดจั่งใดให้มัน มันก็อยู่ มันก็เป็นเพราะว่าเห็นบ่เที่ยงเด้บัดนี้ สัพเพสังขาราอนิจจาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เพิ่นว่า เมื่อใดบุคคลเห็นด้วยปัญญาว่า สังขารคือร่างกายจิตใจของตนและคนอื่นมันบ่เที่ยง มันเอาไปเป็นตัวเป็นตนไม่ได้ มันเกิดแล้วมันก็ดับ ก็มีแต่เฮาก็รู้ไว้ซื่อๆ ให้มีตัวผู้รู้ ตัวผู้รู้ไว้ อย่าไปเชื่อมัน นั่นแหล้ว เฮานี่มันก็เกิดก็ตายอยู่มันเด้นี่ เกิดแนวหนึ่งคือจิตอยากได้นั่น เฮาบ่เฮ็ดนำมัน มันก็ตาย มันอยากอีก เฮาก็กำหนดรู้ซื่อ มันก็ตายเนี่ย เขาว่าเป็นภพเป็นชาติอันหนึ่ง คันเฮาไปปรุงไปแต่งมันก็ โอ้ย เป็นทุกข์แล้วเนาะ เห็นบ่เที่ยงนั่น อย่าไปเว้านำมัน บ่เห็นพ่อแม่เฮานั่น แต่ก่อนเขาเป็นหนุ่มเป็นสาว ผู้เฒ่าน่ะ โห ตายไปนำเทื่อเล็กเทื่อน้อย มันบ่เที่ยง หูตาอิหยังก็เสื่อมไป สุดท้ายก็ต้องจบด้วยการเข้าโลงศพบัด น่ะ ตายหมดทุกคน ในวันทั้งเจ็ดนี่นะ วันอาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์นี่นะ บ่วันใดก็วันหนึ่ง นั่นแหละ พ้นไปบ่ได้ เฮาก็รีบปล่อยวางไว้เด้ สิไปเป็นห่วงแนวบ่เที่ยงอยู่หั่น จั่งบ่ มันบ่เที่ยง สิไปห่วงจั่งใด มัน เฮาไปอยู่นำมัน มันก็บ่เที่ยง เข้าใจจั่งซั้น บาดนี้ พิจารณาอีกเด้บัดนี้ เห็นเป็นทุกขังบัดนี้ โอ้ย สัพเพสังขาราทุกขาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่า สังขารร่างกายจิตใจนี่มันเป็นทุกข์ทนยาก เพิ่นว่า เกิดขึ้นแล้วดับไป มีแล้วหายไป เพิ่นว่า เดี๋ยวสุข เดี๋ยวทุกข์ เดี๋ยวเกิด เดี๋ยวดับ เพิ่นว่า มันมีแต่ทุกข์ มันทุกข์ทนยาก ทุกข์เพราะแก่ ทุกข์เพราะเจ็บ ทุกข์เพราะจะตาย ทุกข์เพราะว่าจะพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง เอาจริงเอาจังไม่ได้นะ แม้แต่ร่างกายเรา ไม่อยากให้แก่มันก็แก่ ไม่อยากให้เจ็บมันก็เจ็บ โอ้ย มันเป็นทุกข์นะ มันทนอยู่ไม่ได้นะ มันทุกข์มันนะ บางคนก็เป็นโรคด้วยบัดนี้ โรคนะ อันเนี้ย คือกันกับปู่ถานี่ ไผสิอยากเป็นโรคไตเนาะพ่อ อันเนี้ย อยู่ไปก็ไปฟอกอยู่จั่งซั้นล่ะ ฟอกไปฟอกมา มันก็บ่เซาเด้บัดนี้ ไตมันก็เซาอยากให้ฟอก บัดมันบ่เฮ็ดหยังเลย มันค้าน มันทุกข์แล้วบัดน่ะ เตรียมตัวก่อนตาย เตรียมกายก่อนมันเป็นโรคแล้ว เตรียมบำเพ็ญภาวนาไว้ เตรียมตัวไว้ เตรียมตัวไปสู่โลกหน้า เตรียมตัวปล่อยวางไว้ เพื่อจะไปสู่โลกหน้า ทำใจให้ผ่องใส เพิ่นว่า อย่าสิโลภ อย่าสิโกรธ อย่าสิหลง ถ้าคนจิตใจผ่องใส เพิ่นว่า ไม่โลภ ไม่โกรธ ไม่หลง ไม่ห่วง ไม่ใย เพิ่นว่า จิตนั้นมันเป็นจิตบริสุทธิ์ สุคติเป็นต้องหวัง เพิ่นว่า จิตเต สังกิลิฏเฐ ทุคติปฏิกังขา บุคคลเป็นห่วงเป็นใย ยึดมั่นถือมั่น ตายไปแล้ว ทุคติเป็นต้องหวัง คือนรก เปรต อสุรกาย สัตว์เดรัจฉาน จิตเต อสังกิลิฏเฐ สุคติปฏิกังขา บุคคลผู้ใดไม่เป็นห่วงเป็นใย เพิ่นว่า สุคติเป็นต้องหวัง เพิ่นว่า สุคติหนึ่งก็คือสิบ่ไปตกนรก สิบ่ไปเป็นเปรต เป็นอสุรกาย ดีบ่ดีบรรลุธรรมนะ นั่นแหละ เป็นต้องหวัง เพิ่นว่า บ่อยากได้ก็ได้ ว่าแต่เฮาบ่เป็นห่วงอิหยังหลายนะ อันเนี้ย ไปจั่งซั้นแล้ว เฮาก็เฮ็ดไปเด้ อันเนี้ย คันบ่เฮ็ดจั่งซั้นมันก็บ่ได้แล้ว บาดเพิ่นว่า สัพเพธัมมาอนัตตาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่า ธรรมทั้งปวง สังขาร ร่างกาย จิตใจ ทุกสิ่งทุกอย่าง มันเป็นอนัตตา เพิ่นว่า มันบังคับบัญชาไม่ได้ มันหาตัวตนจริงไม่ได้ สุขจริงๆ มันก็มีแล้ว มันก็ดับไป เก็บไว้ก็ไม่ได้ ทุกสิ่งทุกอย่างนี่มันเป็นอนัตตา ใครไปเป็นเจ้าของไม่ได้ เพิ่นว่า ต้องหัดปล่อยวางเนี่ย โอ้ย เฮาก็เอาดีๆ เด้อพี่น้องเด้อ เฮ็ดไป หัดภาวนาจั่งซั้นล่ะ มื้อนี้ก็วันพระ เฮาก็เดินจงกรม นั่งสมาธิ อดทนไป เดินเท่าใดไปแฮ่งคึดฮอดบ้านบัดนี้ ผู้หนึ่งว่า อย่ามานอนบุญกฐิน กูสิสิกเบิ่ง มันว่า โอ้ย สิสิกไปหาพระแสงอีหยัง มันก็อยู่พอมัน เฮามาฆ่าตัวสิกนี่มันก็ได้ตัวนี้ ฆ่าความโลภ ความโกรธ ความหลงเป็นตัว แนวภาษาเพิ่นว่า มีความรัก ปิยะเต ชยเต โสโก มีความรักอยู่ที่ไหน มีความทุกข์อยู่ที่นั่น มีความห่วงใยอยู่ที่ไหน มีความทุกข์อยู่ที่นั่น พวกนั่นแหล้ว เฮาก็บ่ห่วงบ่ใยอิหยัง มันก็ดับทุกข์ได้ เอา มื้อนี้ก็คงสิเห็นสมควรเสียเวลาแล้วล่ะเว้ย เอา ท้ายที่สุดขอให้พวกท่านทั้งหลายได้จงไปประพฤติปฏิบัติ เพื่อยกตนออกจากทุกข์ เพื่อถึงสุขอันไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันใกล้นี้เทอญ